দর্শক, আপনারা দেখছেন বিশ্বনাথের ইফতারির দোকান। আমরা আপনাদের কাছে উপস্থাপন করছি বিশ্বনাথের রামপাশা থেকে ইফতারির দোকানে কেমন বিক্রি হচ্ছে, সেই বিষয়টি আমরা আপনাদের কাছে তুলে দিচ্ছি। বিশেষ করে ইফতারির দোকানে ইফতারি বিক্রি হয় সন্ধ্যার আগ মুহূর্তে এবং বেশিরভাগই বিক্রি হয় জিলাপি। যাই হোক, আপনারা দেখছেন ইফতারির দোকান এবং আসলে গত 2 বছর থেকে ইফতারির দোকান তেমন একটা ব্যবসা ভালো দেখা যায় না। তারা যারা ব্যবসা করছেন, তারা হয়তো কোনোভাবে ব্যবসা টিকিয়ে রাখছেন। তো বিশ্বনাথের আজকের যে ইফতারি, এই ইফতারির দোকানটি আমরা অবশ্যই আপনাদের কাছে উপস্থাপন করছি। এখানে রয়েছে জিলাপি, রয়েছে অনেক ধরনের আইটেম, বেশ কয়েকটি আইটেম রয়েছে এবং ভুনা রয়েছে। কিতা কিতা আছে বা? এটা মিঠাই, চানা পোলাও, হ্যাঁ। ও চানা পোলাও, হ্যাঁ। ডালডা ভাজা, তেলর ভাজা, মুরগর রান বুঝছেন নি, 50 টাকা, আলুর চপ, মুরগর রান, পাতার বড়া, ডাল বড়া, বুঝছেন? আর মুরগর রান কত করি? মুরগর রান এখন 30 টাকা। 30 টাকা? আর যো, এটা কত করি ডালডা? এটা তো 100 টাকা করি বেচা। আর এটা ডালডা না, এটা তেলর ভাজা, এটা 100 করে, এটা 120 টাকা করি। কোনটা নিতা? এটা কিতা, জোর বিয়ার বাড়ি ইস্তারি লিয়া যায়নি মানষে? না, আমি তালই বাড়ি দিমু ইফতার, বুঝছেন নি? তালই বাড়ি ইস্তারি দিবা নি? হ্যাঁ। দিলাইছো নি? দিলাইছি আমরা। আচ্ছা, আচ্ছা, এটা তো বাম্পার বা। কেমন চলের ইফতারি? যা চলের তো। মোটামুটি চলের না নি? মোটামুটি, বাঁচবার মতো। বাঁচবার মতো? ঠিক আছে রে বউ, বেটা ফাকনা। বেটা ফাকনা চাচা। ভিডিও ফাকনা চাচা হয়ে যাবে, ভিডিও তো মারি দিবে। বাদে মাইনষে ইজ্জত যাইব, কিতা কও? ঠিক আছে। হয়, ব্যবসা কিতা আস্তা রমজান থাকি চলের নি? আস্তা রমজানও চলের। গতবার থাকি ইবার বালা নি না কম? গতবার তো আমরা দোকান কইছেও না। ইবার কইছো নি দোকান? ইবার কইছি। ডরাইয়া পুলিশে মনে করছিলাম, পুলিশে মারি দিব, বুঝছেন নি? বাদে কই মারলে মারিলা, কই একদিন মরতাম হইব। মানে মারলে মারিলা? ওই হচ্ছে একদিন মরতাম হইব। তে আর ব্যবসা করি, বিয়ার বাড়ি ইফতারি দিলাইমু ইবার। দিলাইমু তো, দিলাইছি আর দিলাইতাম তাল্লা। কতবার দিই? বিয়াই পাইলিছো নি তুমি? একবার দিই তো, দুইবার দিই তাল্লা। বিয়াই পাইলিছো নি তুমি? বিয়াই পাইলিছি। কত বড় বিয়াই তোমার? তোমার লাখান নি আরো বড়? বিয়াই আমার থেকে বড়, আমি হইলাম না বড়, বুঝছেন? আমি ছোট। তোমার থেকে বড় না নি? আচ্ছা, আরো বসো না। যাও, ওই বয়সে বিয়াই পাইছো, আমরা খুশি হইলাম। কোনানো বিয়ার বাড়ি? বিয়ার বাড়ি বা ভুলি গেলাম নামটা কিতা। আচ্ছা, মনে করি আমি আপনার মোবাইল নম্বর দিয়া দেবো, আমি কইমু নে ফোন দিয়া। আচ্ছা, আচ্ছা, তে কইও, ঠিক আছে, ঠিক আছে। যাই হোক, ইফতারির দোকানে অনেকটা, কিছুটা ভিড় দেখা যায়, তবে প্রতি বছরের মতো না, গত বছরের চাইতে এবছর কিছুটা ভালো আছে। গত বছর একদম অবস্থা খারাপ ছিল, তো এই বছরের অবস্থা মোটামুটি ভালো দেখা যাচ্ছে। অনেকেই কিছু কিছু ইফতারি নিচ্ছেন, অনেকেই ফুড়ির বাড়ি দিচ্ছেন, বিয়াইর বাড়ি দিচ্ছেন, বিয়াইনের বাড়ি দিচ্ছেন। তো যাই হোক, চলের নি ভাই সাহেব? আপনার দোকানর নাম কিতা ভাই? চার ভাই রেস্টুরেন্ট। আচ্ছা, আচ্ছা। হয়। তো না, আমরার তো ইটা তো হইলো কি সিলেটর ঐতিহ্যবাহী ইফতারি। তো ইফতারি দেখলে আমরা দুঃখ লাগে, যে সময় দেখি আগর লাখান চলের না। হকলতা বাড়াইল। এখন কিতা হয় যে বিয়াইর বাড়ি, বিয়াইনির বাড়ি, তাতে ইফতারি যার না নি? মোটামুটি। তো মোটামুটি যার না নি? বেশি না, গত বছর লাখান নায়। আচ্ছা, আচ্ছা। তো বুঝা গেল বিশ্বনাথ বিয়াইর বাড়ি ইফতারি যায়। আচ্ছা, ইটা কত করি বেচরা? 80 টাকা কেজি, না নি? মানে, জিলাপি ডেইলি কতখান চলে? 2 মন চলে। আর 2020 সালর আগে 19 সালো কতখান বেচতা? 19 সালো তো করোনা আছিল না? কয় মন বেচতায়? আর এখন 2 মনও বিকে না। সবটার দাম বাড়ানির কারণে লাভও কম মনে হয়। লাকড়ির দামও বাড়ায়। ইয়া, আর এটা দাম কমানির লাগি। বুঝছি, বুঝছি। নিমকি কত করি? আর ওটা? এটা সব নিজর বানাইল নি? নিজর বানাইল। চার ভাই রেস্টুরেন্ট, রামপাশা, বিশ্বনাথ। তারপর দেখছেন রেস্টুরেন্টের যে ব্যবসা, তবে এটা তো খুচরা নেওরা না নি, ঘরো খাওয়ার লাগি। ইফতারি কেমন দেওয়া হইছে এবার ফুড়ির বাড়ি, বনির বাড়ি, বিয়াইনর বাড়ি? খারাপ না, চলছে নি মোটামুটি? আচ্ছা, তো বুঝা গেল ইফতারিও চলছে। হ্যাঁ। আচ্ছা, আচ্ছা। না, মানে, মানষে বন্ধ করি দেয়, করোনার লাগি অনেকে দেয় না তো। করোনা তো মানষে মানে না, বর্তমানে পরিস্থিতি মানষে পেটর ভাত জুগাইতে পারে না, করোনা। বুঝছি, বুঝছি। আগুন জানি, ও ইফতারি দিত না কিতা? আমরা তো সব মানুষ ইফতার টেকা দিতে হবে। ইফতার টেকাও বাড়ায় না। না, এরা টেকা দিতে হবে, সরকার দিবে না। মাসও নি? ও দোকানও? এই 70,000 টাকা উঠে নি? কোনো সুরত জান বাঁচে। তো যাও গি লইয়া, ভাইসাব কই যাইতা লইয়া? ও ভাইসাব কই যাইতা লইয়া? কই যাইতা? বিয়াইনর বাড়ি লইয়া যাইতা নি না বনির বাড়ি নি, বনির বাড়ি? নিজর লাগি অতা খাইতা নি বা করো। নিজর লাগি। তো যাই হোক, রামপাশা, ঐতিহ্যবাহী রামপাশা এলাকা থেকে আমরা এই যে ইফতারির দোকান থেকে এই ভিডিওটি আপনাদের জন্য উপস্থাপন করলাম। দেশে বিদেশে যে যেখানে আছেন, যেভাবে আছেন, সবাই ভালো থাকবেন, ভালো রাখবেন, সুস্থ থাকবেন, সুস্থ রাখবেন, সেই প্রত্যাশা, সেই আশা রেখেই আমরা বিদায় নিচ্ছি। সবাইকে ধন্যবাদ জানাচ্ছি। গত কয়দিন থেকে আমরা দেখছি মোটামুটি ইফতারির দোকানে ব্যবসা চলছে, তবে জিলাপি বেশি চলছে, জিলাপি। মালর দাম অবশ্যই কমবো।